ฮาหน่อญิงจา ย พ่องก็มาฟังได้ได้ พ่องก็บ่ฮู้เข้าเถิง ไปบ่ติด ตวยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังในตานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเอ๋ย จุคนคน จงเมตใจ๋เล็งโลในธรรม ฟังแล้วจงได้จ๋ำไว้หื้อมั่นๆ เอาไว้ประดับในต๋น จักแปดแม่งมองคน อันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน ก็ว่าสุขในสงสารโลกหล้า สุขในละเมืองคน สุขในละเมืองบนจั๊นฟ้า และสุขในเมืองแก้ว ยอดมหาเนรปาน ขอแตบไต้ไหว้สา องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญโจค เจริญใจ๋ จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า เฮากาสบัดนี้ อาตมาภาพนะ พระครูปริยัติธรรมาวุฒิ หรือพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ต๋ำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอน ขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาธรรม ผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 6 โมงเจ๊า จ๋นเถิงเวลา 7 โมงเจ๊า 1 ชั่วโมงตวยกั๋นตี้ปะกั๋น ก็ห่างหายกั๋นไปเมินขนาด ศรัทธาญาติโยม ประมาณสัก 2-3 ติ๊ดนี่ก่ะเนาะ เนื่องจากว่า นะ ต้องฮักษาสุขภาพ นะ บ่ค่อยสบาย นะ เสียงมันบ่ค่อยมี ศรัทธาญาติโยม นะ เพราะฉะนั้นก็พักผ่อนร่างกาย จิตใจ๋ ตลอดจ๋นเถิงพักผ่อนเสียง หื้อเสียงนั้นปิ๊กมาเหมือนเดิม เสียงมันหาย ศรัทธาญาติโยม นะ บ่ฮู้ว่ามันจะเกี่ยวกับระบบใดก็บ่ฮู้นะ วันนี้ก็ยังแควนหน่อยนะ ได้มาปบมาปะศรัทธาญาติโยมเหมือนเก่าเหมือนเคย ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายก็คงจะจ๋ำน้ำเลียงเสียงปากได้อยู่กั๋นเนาะ วันนี้ในช่วงของมรดกธรรมกำเมืองของวัดหนองยาว นะ ก็จะได้เตสน์ธรรมแบบปื๊นเมือง นะ ธรรมปื๊นเมืองผูกนี้ มีจื้อว่า ธรรมิกาอุบาสกต๋าย นี่ ธรรมิกาอุบาสกต๋าย เรื่องราวเนื้อหาสาระจะเป๋นอะหยังอย่างใด ก็สดับฮับฟังแล้วก็ฮับชมกั๋นได้ นะ ฮับฟังตางสถานีวิทยุก็ได้ ผ่อตางเพจเฟซบุ๊กวัดหนองยาวก็ดี นะ ได้สองจ้องตาง เตสน์น้ำเตสน์ธรรมเสร็จเรียบร้อยก็จะได้สรุปเนื้อหาสาระสำคัญเนาะ กับศรัทธาญาติโยมตังหลายได้สดับฮับฟังสักเล็กสักน้อย แล้วก็จะได้ฮับสายหน้าไมค์ เบอร์ก็เบอร์เก่าเบอร์เดิม 082 049 6971 082 049 6971 อันนี้เบอร์โทรวัดหนองยาวเน่อ นะ บ่าเดี่ยวนี้จะไปโทรมาเตื้อ เตสน์น้ำเตสน์ธรรมหยังแล้วหมด สรุปเนื้อหาเสร็จเรียบร้อยหมด ก็ก้อยโทรมา ห้ามโทรมาตางเฟซ เพราะว่าอาตมาภาพจัดรายก๋านผ่านตางเฟซ นะ เดี๋ยวระบบสัญญาณล่มหมดอะ นะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลาเนาะ เอา จะได้เตสน์น้ำเตสน์ธรรมเป๋นลำดับลำดาต่อไป สุมาเต๊อะเน่อ ธรรมมาตก เปียธรรม ธรรมตก สาธุ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทา ตั๋ว นะมามิ สังฆา สัทธิ สัทธา อัญญะตะรัง พราหมณัง อาราภะกะเถสิ สาธะโว ดูรา สัปปุริสาตังหลายเหย ตังญิงจายมวลหมู่อันมา พร้อมอยู่นำหน้า อันว่ากาถาอันนี้นา พระพุทธเจ้าได้ปรารภยัง ธรรมิกะพราหมณ์ผู้นึ่ง อันอยู่ในเมืองสาวัตถีราชธานี พราหมณ์ผู้นั้นมีสัมปัตติเข้าของมากนัก มีลูกจายผู้นึ่งเป๋นตี้ฮักจ๋ำเริญใจ๋ จื้อว่าธรรมิกะพราหมณ์ มาลูกต้านพราหมณ์นั้นกากมีเปียธิมาเบียดเบียนอยู่ใจ๋ใจ๋ บ่ได้ขาดบ่เมิดนานเต้าใด ลูกผู้พราหมณ์ก็มาเถิงเซิ่งอันต๋ายไปแลนา ปู่พราหมณ์ผู้เป๋นป้อก็มาตะลงโศกตุ๊กข์มากนักหนา ลอกร่ำไห้ไปมา แล้วก็มาเลิกซากสงสักกาม เอาอยากลูกแห่งตนไปเผาเสียยังป่าจ๊า แล้วก็แป๋งยังมณฑปหลังนึ่งในป่าจ๊าตี้หั้น แล้วก็มาหายังเสื่อสาดอาสนะไปปูไว้ในมณฑปตี้หั้น แล้วก็ตั้งไว้ยังข้าจายผู้นึ่งหื้ออยู่ฮักษา ส่งข้าวแลงข้าวงายแก่ลูกฮักแห่งตนอันจุติต๋ายไปนั้นแล ส่วนอันว่าจายผู้นั้นก็จ๋ำนำฮักษาส่งข้าวแลงข้าวงายแก่ลูกผู้พราหมณ์นั้น ประมาณว่าได้ปี๋นึ่งบ่ได้ขาดสักวันแลนา เต้ายังมีในวันนึ่งฝนก็ตกน้ำก็นองมากนัก ข้าจายผู้นั้นบ่อาจจักข้ามน้ำไปได้ มันก็ไปยืนอยู่ตี้ไก๋ฝั่งน้ำนาที อาถะ ในกาลยามนั้นยังมีเจ้าภิกขุต๋นนึ่งจะละเดินมาบิณฑบาต เขาก็มาเถิงตี้หั้นแล ข้าจายผู้นั้นมันก็ยินดีมากนัก จึงเอาข้าวอันไปส่งหื้อแก่ลูกผู้พราหมณ์ใส่บาตรเจ้าภิกขุต๋นนั้นแล้ว มันก็ขออุทิศส่วนบุญอันนั้นไปเถิงลูกผู้พราหมณ์อันต๋ายไปนั้นแล้ว มันก็หนีมาสู่เฮือนแห่งต๋นก็มีวันนั้นแลนา ตัสมิง ขะเณ ในยามนั้นลูกผู้พราหมณ์อันต๋ายไปนั้น มันก็ไปเป๋นเปรตอยู่ในป่าจ๊าตี้หั้น มันก็มาอนุโมทนา ฮับเอาส่วนบุญอันนั้นแล้ว ข้าวน้ำโภชนะอาหารอันเป๋นทิพย์ก็เกิดแก่ลูกผู้พราหมณ์อันนั้นมากนัก กันก๋างคืนค่อนรุ่งมันก็มาสำแดงนิมิตความฝันแก่ป้อต๋นว่าดังนี้ ในกาลเมื่อก่อนข้าก็เป๋นลูกหลานจ๋ำเริญนาใจ๋แก่ป้อและแม่ ตั้งแต่ข้าต๋ายไปได้ปี๋นึ่งแล้ว ป้อและแม่จักหื้อข้าวแก่ข้าได้กิ๋น ปอคาบนึ่งก็บ่หาได้สักเตื้อแล ในวัดวานี้แล ป้อและแม่จึงได้หื้อข้าวแก่ข้า ข้าได้กิ๋นข้าวน้ำโภชนาอาหารแห่งป้อและแม่ในวัดวานี้แลนา ปุณณ เตวะเสกกั๋นวันโล ลุงเจ้า ส่วนพราหมณ์ผู้เป๋นป้อกั๋นได้หันนิมิตกำฝัน ว่าลูกแห่งต๋นบ่ได้กิ๋นข้าว ดังอั้นจึงเรียกหามายังขาดจายผู้นั้นมาถามว่า ตาสะ ดูราขาดจายเหย โก เหือเมืองส่งข้าวแก่ลูก เถิงวันนั้นประมาณว่าได้ปี๋นึ่ง ลูกกูก็ว่าบ่ได้กิ๋นข้าวในวัดวัดนี้แล ตะวันวัดนี้แล ได้หื้อตานแก่เจ้าภิกขุต๋นนึ่งแล้ว ก็มาเข้ากำฝันแห่งกูว่าได้กิ๋นข้าวในวัดวัดนี้ได้ กูก็ได้หื้อฮักษาเสี้ยงปี๋นึ่งแล้ว ก็เป๋นอันว่าเปล่าแต๊แลหนอ กูจักไปไหว้สาถามพระพุทธเจ้าดูก่อนเต๊อะ กันทะเนิงใจ๋สัตว์นี้แล้ว พราหมณ์ผู้นั้นก็ไปสู่สำนักพระพุทธเจ้า นั่งตี้อยู่อันควรแก่ต๋นแล้ว ก็ไหว้สาถามพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่สัพพัญญูพระพุทธเจ้า ดังว่าปุคคละผู้นึ่งผู้ใดมีปี้น้องลูกหลานก็ดี เมียและผัวก็ดี ก้าอันต๋ายไปนั้นยังจักได้กิ๋นข้าวอันคนนำไปส่งหื้อจะเลอ สัตถา อันว่าสัพพัญญูพระพุทธเจ้ากล่าวว่า สัตว์นี้ดูราต้านพราหมณ์ แม่นว่าจักอุปัฏฐากส่งข้าวนั้นได้ 1 ปี๋ ดังอั้นก็บ่เป๋นกลแก่ข้าวฝูงอันต๋ายไปนั้นแล มากว่ากั๋นใค่หื้อเป๋นกุณแก่ข้าวฝูงอันต๋ายไปนั้น ก็ควรกระทำบุญหื้อต๋าม แล้วอุทิศส่วนบุญไปเถิงข้าวฝูงอันต๋ายไปนั้นแล ส่วนพราหมณ์ผู้นั้นได้ยินกำแห่งพระพุทธเจ้าแล้วก็มีใจ๋จมจื้นยินดีมากนัก ก็ไหว้นบคบยำพระพุทธเจ้าแล้วก็หนีเมือสู่เฮือนแห่งต๋น ก็มีวัดนั้นแลนา ปุณณาทิวาเส ในวันรุ่งเจ๊า พราหมณ์ผู้นั้นก็ถือเอาข้าวตอกดอกไม้ไปไหว้สานิมนต์พระพุทธเจ้ากับตังภิกขุสังฆะตังหลายในเฮือนแห่งต๋น ไปสู่เฮือนแห่งต๋น แล้วก็หื้อตานข้าวน้ำโภชนาอาหารตังหลายต่างๆ กับตังผ้าผ่อนต้อนและอาสนะกิลนปัจจัยตังหลาย แก่เจ้าภิกขุสังฆะตังหลาย มีพระพุทธเจ้าเป๋นประธาน แล้วก็อุทิศส่วนบุญอันนั้นไปหายังลูกแห่งต๋นก็มีหั้นแลนา ในขณะยามนั้นลูกปู่พราหมณ์ก็มาอนุโมทนาเอาส่วนบุญอันนั้นแล้วก็ไปเกิดในผาสาทวิมานสูงได้ 12 โยชน์ในจั๊นฟ้าตาวาติงสาสวรรค์เตวโลกก็มีแล อันว่าลูกปุพพานั้น กั๋นว่าพระปุทธเจ้ากับตังเจ้าภิกขุสังฆะตังหลายนี้ เมือสู่วิหารตี้อยู่แห่งตนแล้วดังอั้น ก็มาสำแดงยังข้าวของสัมปติอันเป๋นติ๊บแห่งตน หื้อป้อแห่งตนได้หันแลนา อันว่าปุพพาผู้เป๋นป้อกั๋นได้หันยังสมบัติอันเป๋นติ๊บแห่งลูกตน ก็มีใจ๋จมจื้นยินดีมากนัก ซึ่งกุณแก้วเจ้าสามประก๋าน ก็เอาเครื่องปู๋จามีต้นว่าข้าวตอกดอกไม้ไปไหว้พระปุทธเจ้า กล่าวว่า ภันเต ภควา ข้าแต่สัพพัญญูพระปุทธเจ้า ส่วนอันว่าหื้อตานนี้ก็มีอานิสงส์มากนักแต๊แลนา ลูกข้าต๋ายไปนั้น ผู้ข้าก็ได้หื้อคนไปจ๋ำนำอุปัฏฐากฮักษาเสี้ยงปี๋นึ่งก็บ่เป๋นกลแก่ผู้ต๋ายนั้นสักอันแลนา กั๋นว่าผู้ข้าได้หื้อตานข้าวน้ำโภชนาอาหารถวายเป๋นตานแก่พระปุทธเจ้าและเจ้าภิกขุสังฆะตังหลาย สมบัติอันเป๋นติ๊บก็เกิดมีแก่ลูกข้ามากนัก ก็ด้วยเตจะฤทธีอันข้าได้กระตำบุญหื้อตานแต๊เดแล สัพพัญญูพระปุทธเจ้าจักเตสนาธรรมหื้อแจ้งแก่พราหมณ์ผู้นั้นไปเมื่อหน้า จึงกล่าวว่า ทวัตตวานะมามิ สังคัสสานะปะนัญจา ดังนี้เป๋นต้น พราหมณา ดูราต้านพราหมณ์ ปุคคละผู้ใดมีใจ๋ใสศรัทธายินดีในคุณแก้วเจ้าสามประก๋าน คือพระปุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ดังอั้นแล้วได้หื้อตานข้าวน้ำโภชนาอาหาร ผ้าผ่อนต้อนและกิลานปัจจัย เสื่อสาดอาสนะแต้นจองแก่เจ้าภิกขุสังฆะตังหลาย แม้พระปุทธเจ้าเป๋นประธาน ก็มีอานิสงส์มากนักจะแล อาจจักหื้อเป๋นประโยชน์แก่ผู้ต๋ายอยู่มากนักจะแล ปุคคละหญิงจายตังหลายฝูงใด ได้หื้อตานก็จักมีอายุมั่นยืนยาว สมฤทธีเป๋นดีมากนัก กั๋นจุติต๋ายจากภวะอันนี้ก็จักได้เอาตนไปเกิดในสวรรค์เตวโลก ย่อมสมฤทธีด้วยสรีสมบัติอันเป๋นติ๊บมากนัก และมีนิพพานเป๋นตี้แล้ว ก็สุขเกษมแก่ปุคคละผู้นั้นบ่ยากจะแลนา เตสนาปริโยสาเน ในเมื่อแล้วแห่งธรรมเตสนาคาถาแห่งพระพุทธเจ้าอันนี้ ส่วนอันว่าพระผู้นั้นก็ได้เถิงโส ตาปัตติผละ คือได้เป๋นโสตาปันนะต๋ามบุญสมภารแห่งตน ก็มีวันนั้นแลนา พราหมวัตโถ นิฏฐิตัง กิริยาอันกล่าวยังลูกพราหมณ์ต๋ายไปไหว้สาถามพระพุทธเจ้าเถิงก๋านกระตำบุญหื้อตาน ไปหาคนต๋ายก็บังคมสมเร็จสละเด็จ เอาละ ศรัทธาญาติโยม เตสน์น้ำเตสน์ธรรมเรื่อง นะ ลูกธรรมิกาพราหมณ์ต๋าย ก็จบลงไปแล้ว ใจ๊เวลาอยู่ 27 นาที ก็สะลึมสะลือ หน้าหูหน้าต๋าฟาง นะ เนี่ย เปิ้นฮ้องว่าสังขาร ศรัทธาญาติโยมเนาะ มันเป๋นจาอี้ เป๋นไปต๋ามธรรมชาติของมัน สมัยตะก่อนเนี่ย โอ้ มาเต๊อะ นะ เตสน์ธรรมนี่วันสี่ซ้าห้าผูกก็ตึงได้ บ่าเดี่ยวนี้ ตะ เกิ่งชั่วโมง ปะโถโถ นะ นะ ต๋าลืมต๋าหลาย เอาละ จะได้สรุปเนื้อหาสาระสำคัญเนาะ หื้อศรัทธาญาติโยม นะ ได้ฟังสักเล็กสักน้อย เพราะบางคนก็ฟังธรรมกำเมืองก็บ่ใค่เข้าใจ๋ เป๋นคนเมืองแต๊ นะ ตุ๊เจ้าเตสน์ธรรมเมืองก็ฟังบ่ฮู้เรื่อง อี้ก็มี นะ แต่บางคนเปิ้นตั้งอกตั้งใจ๋ฟัง เปิ้นก็ฟังกำเมืองก็ฮู้เรื่องก็มี เพราะฉะนั้นก็ต้องสรุป นะ เนื้อหาสาระในธรรม ฟังก็จะได้เข้าอกเข้าใจ๋ ได้เกิดปัญญา นะ ก็เรื่องมีอยู่ว่าศรัทธาญาติโยมในเมืองเมืองนึ่ง เมืองสาวัตถี เนาะ ในเมืองสาวัตถีนี่ก็มีพราหมณ์ผู้มั่งคั่งร่ำรวยอยู่ครอบครัวนึ่ง มีข้าวของสมบัตินักขนาด ศรัทธาญาติโยม ปู่พราหมณ์คนนี้ก็มีลูกจายอยู่คนนึ่งจื้อว่าธรรมิกา นะ ธรรมิกานี่ โอ้ ตั้งแต่เป๋นละอ่อนมา เจริญเติบโตมาเป๋นบ่าว มักจะมีโรคภัยไข้เจ็บเนาะ ศรัทธาญาติโยม เปิ้นฮ้องว่าเป๋นโรคกรรมโรคเวรของเปิ้น ป่วยออดๆ แอดๆ มาเป๋นแรมปี๋แรมเดือนแรมวัน นะ จ๋นร่างก๋ายสุขภาพนี่ โอ้ ทรุดโทรมไปต๋ามกาลเวลา ปู่พราหมณ์นี่ก็เซาะยุกเซาะยาหาหมอดีๆ หมอเตวดา นะ ปาไปโฮงพยาบาล โอ้ สวนดอกสีพัด เนาะ โอเวอร์ปุ๊ก ต้องไปทุกตี้ทุกตาง ศรัทธาญาติโยม ก็บ่หาย นะ ฮักษาไป ฮักษาไป โอ้ ลูกปู่พราหมณ์นี่ ธรรมิกาอุบาสกนี่ ก็มาต๋ายละป้อละแม่ ต๋ายละสมบัติไปหื้อหมด ศรัทธาญาติโยม ก็นำมาความตุ๊กข์โศกเศร้าหมองใจ๋ หื้อกับป้อแม่เป๋นอย่างยิ่ง ก็เลยนำสรีระร่างก๋าย นะ ของธรรมิกาอุบาสก ไปเผาเสียยังป่าจ๊า แล้วก็แป๋งผาสาท ศรัทธาญาติโยมเนาะ โอ้ แป๋งสถูปอี้เต๊อะเนาะ ไว้หลังนึ่ง งามขนาดประดับประดา นะ เอาเถ้ากระดูกของธรรมิกาอุบาสกใส่ไว้หั้นอี้โลด นะ ประดับประดาตกแต่งด้วยดอกไม้มวลบุปผาต่างๆ นานาสะปะสะเปด นะ แล้วก็ตั้งข้าใจ๊ป้อจายคนนึ่ง บอกหื้อว่าหื้อมาส่งข้าวตึงวันเน่อ ตึงเมื่อเจ๊า ตึงเมื่อตอน ตึงเมื่อแลงนะ มาส่งข้าวเน่อ ห้ามขาดแม้แต่วันเดียว ป้อจายข้าใจ๊คนนั้นก็ โอ้ ศรัทธาญาติโยมเนาะ ก็ไปส่งข้าวตึงวัน ตึงวันอะ มาเจ๊า มาตอน มาแลง ปฏิบัติปัดปูอย่างดี อ๋อ นะ โยมาวันนึ่งนี่ โอ้ พายุมันเข้ากะ ศรัทธาญาติโยม ลมก็ปั๊ดก็ปิ๋ว นะ ฝนก็ตกหาใหญ่หาหลวง ฝนหลวง ลมหลวงมา ปดโต้เข้าบึ้ง บึ้ง บึ้ง ต้องบ่ฮู้จะเยียะจาใด ข้ามไปป่าเหี่ยวบ่ได้นี่ พุทโธ ธัมโม สังโฆ เต๊อะ นะ ก็เลยเตียวปิ๊กอะ ในระหว่างตางเตียวปิ๊กน่ะก็ ข้าใจ๊คนนั้นก็ไปปะใส่ตุ๊ลุง บิณฑบาตเนาะ ต๋ามศาสนกิจของพระเจ้าพระสงฆ์เนาะ ตุ๊ลุงเปิ้นก็เตียวบิณฑบาต ก็เลย ข้าใจ๊คนนั้นก็เลยยกเอาข้าวป๋าอาหารอะหยังต่างๆ เนาะ เอาไปหื้อ เอาถวายหื้อกับตุ๊ลุงเหียหมด ตุ๊ลุงก็ปั๋นปอน ยะถา สัพพี อะยัญจะ โข นี่ คล้ายๆ กับตาน คล้ายๆ กับก๋านตานขันข้าวบ้านเฮาอย่างนั้นน่ะ นะ แล้วอนุโมทนาปอนจากตุ๊ลุงแล้ว ศรัทธาญาติโยมตังหลาย โอ้ สมบัติอันเป๋นติ๊บข้าวน้ำโภชนาอาหารตกเมื่อเจ๊า ก๋ายเป๋นแผ่นเสื้อแผ่นผ้าตก มาลุนมาลาบ ก๋ายเป๋นข้าวติ๊บน้ำติ๊บ ตกเมื่อเจ๊าก็เป๋นข้าวงาย ตกเมื่อขวายก็เป๋นแผ่นเสื้อแผ่นผ้า ตกมาลุนปูนลาก็เป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ศรัทธาญาติโยม ต้องเผื่อแผ่บุญ จากภพของเปรตอะ ศรัทธาญาติโยมเนาะ ก๋ายมาเป๋นเตวบุตรเตวดาทันที ศรัทธาญาติโยม หันก่อ นี่ อานิสงส์ของก๋านหื้อตาน เมื่อคืนมาก็เข้ากำฝันของป้อของตั๋วเก่านะ ปู่เศรษฐีปู่พราหมณ์ลง โอ้ย ป้อแม่เอ๋ย เฮาต๋ายไปเป๋นปี๋ เฮากำลังได้กิ๋นข้าวตะวา เฮากำลังได้ใส่เสื้อผ้าอาภรณ์ตะวานี่ เอ้า จั่งใดนี่มาฮักเฮากา พราหมณ์สะดุ้งตื่นกำฝัน โต้ ฮ้องข้าใจ๊คนนั้นมาว่า จะใดมึงบ่ไปส่งข้าวหื้อลูกกูกา ลูกกูกำลังได้กิ๋นตะวาเนี่ย ไอ้โลก ข้าใจ๊คนนั้นก็ตอบไปว่า โอ้ ตะวามันฝนตกต้านเศรษฐีเหย เฮาก็เลยเอาข้าวน่ะใส่บิณฑบาตหื้อตุ๊ลุงไปอะ ปู่พราหมณ์ก็มากึ๊ดใจ๋ได้ว่า โอ้ เฮาก็อุตส่าห์อุปัฏฐากบำรุงฮักษาส่งข้าวเจ๊าตอนแลงกับลูกค้า เป๋นระยะเวลาเป๋น 1 ปี๋ ปรากฏว่าบ่เป๋นประโยชน์อันใดสักอันสักอย่าง นี่ ตะวานี่บ่ดายนี่นะ ใส่ข้าวบิณฑบาตกับตุ๊ลุงเปิ้นน่ะ ลูกค้าก็ได้บริโภคนะ สมบัติอันเป๋นติ๊บต่างๆ ก็เลยขำอกขำใจ๋ ศรัทธาญาติโยม ก็ไปเข้าเฝ้าพระพุทธเจ้าถามเรื่องว่า มันเป๋นจาใด ถ้าว่าป้อแม่ปี้น้องวงศาคณาญาติ ลูกเต้าเหล่าหลานเหลน ลูกเฮา ผัวเฮา เมียเฮา กั๋นว่าเขาหมู่นั้นต๋ายไปแล้วเนี่ย เฮาจะทำบุญไปหื้อเขา หื้อเขาได้ฮับบุญเนี่ย เฮาจะต้องเยียะอย่างใด พระพุทธเจ้าก็แสดงพระธรรมเตสนาไปว่า ถ้าเฮาอยากจะหื้อคนต๋ายเนาะ ได้ฮับส่วนบุญส่วนกุศลนี่นะ ได้ฮับข้าวน้ำโภชนาอาหารตี้เฮาเตรียมไว้หื้อเขาเองนะ เฮาก็จะต้องไปหื้อตานแด่ภิกขุเจ้าสังฆเจ้า แก้วรัตนะตังสามประก๋านเต้าอั้นนะ หมู่ภูตผีปีศาจผีเปรตนะ อะหยังต่างๆ ก็จะได้ฮับส่วนบุญส่วนกุศลต๋ามกรรมนะ ต๋ามกรรมต๋ามเวรในแต่ละภพภูมิของตน ซึ่งก็จะมีความแตกต่างกั๋นไปนะ ปู่พราหมณ์บอก โหละ เข้าใจ๋แล้ว โอ้ มันเป๋นจาอี้นะ ถ้ากั๋นว่าเฮากึ๊ดเติงหาป้อหาแม่หาปี้หาน้อง หาลูกหาผัวหาเมียนะ เฮาก็ตกแต่งดาขันข้าวป๋าอาหาร ข้าวน้ำจตุปัจจัยไตยทาน แล้วก็ไปตานขันข้าวก็ได้ ไปใส่บิณฑบาตก็ได้ ล้วนแล้วมีอานิสงส์เปื้อตี้จะอุทิศไปหื้อกับคนต๋าย คนต๋ายก็จะได้กิ๋นได้บริโภคต๋ามเหตุต๋ามปัจจัย ต๋ามกรรมต๋ามเวรของสัตว์ตี้ต๋ายไปแล้ว โต้ ศรัทธาญาติโยมเศรษฐีกึ๊ด อันใดแล้ว วันพูกมาเจ๊าก็ปากั๋นมานิมนต์พระพุทธเจ้าพร้อมด้วยภิกษุตังหลายไปฉันภัตตาหารเพล ไปฉันภัตตาหารเจ๊าตี้บ้านอี้ลูก แล้วก็ทำบุญหื้อตานเป๋นอย่างยิ่งใหญ่มหาศาล ลูกปู่พราหมณ์ตี้ต๋ายไปแล้วนั้น ศรัทธาญาติโยมนะ ก็ไปเกิดในเป๋นเตวบุตรเตวดาในจั๊นตี้สูงๆ ขึ้นไป ยิ่งๆ ขึ้นไปนะ เพราะว่าได้ฮับบุญกุศลตี้ปู่พราหมณ์นั้นได้อุทิศไปหานะ เตวดานั้นมันมีอยู่หลายจั๊นลูก ศรัทธาญาติโยมเนาะ จั๊นหนึ่ง จั๊นสอง จั๊นสาม จั๊นสี่ จั๊นห้าลูกนะ ถ้าเฮาทำบุญไปเรื่อยๆ นี่ โอ้ นะ ก็จะขยับไปต๋ามลำดับจั๊นของมัน เลื่อนขั้นไปต๋ามลำดับจั๊นของมัน กันว่าภพภูมิเตวดาหมดเสี้ยงแล้วกา หมดบุญแล้วกา อี้เนาะ ก็จะได้มาเกิดเป๋นมนุษย์แหมครั้งนึ่ง อี้ลูกนะ อันนี้ต๋ามคติของตางพระพุทธศาสนาของเฮาต้านตังหลายเน่อ นะ ตี้ได้ประพฤติปฏิบัตินะ ทำสืบทอดต่อๆ กั๋นมาต๋ามกำสอนของพระพุทธเจ้านะ พระพุทธศาสนาเจื้อกรรม เจื้อบาป เจื้อเวร ศรัทธาญาติโยมนะ เจื้อบุญ เจื้อบาป เจื้อกรรม เจื้อเวร ใผทำดีได้ดี ทำชั่วได้ชั่วเนาะ นะ เพราะฉะนั้น หมู่เฮาต้านตังหลายก็ควรตี้สร้างคุณงามความดีไป ตั๋วเล็กตั๋วน้อย สั่งสมนะ บารมีธรรม ตานะบารมีนะ ก็คือก๋านทำบุญหื้อตาน ตลอดจ๋นเถิงบารมีตึง 10 ตั๊ดเนี่ย เฮาต้านตังหลายก็ค่อยๆ สะสม ค่อยๆ สร้างไปตั๋วเล็กตั๋วน้อยนะ ในภาวะปัจจุบันอันนี้นะ อันนี้ก็เป๋นเนื้อหาสาระทั้งหมดตี้อาตมาภาพได้แสดงพระธรรมเตสนาในต๋อนเมื่อเจ๊าวันนี้ ก่อนตี้จะฮับสายหน้าไมค์ศรัทธาญาติโยมตังหลาย อาตมาภาพก็ขอประชาสัมพันธ์บอกบุญ งานปอยหลวงถวายตาน เสนาสนะ โดม และก็ห้องน้ำ ของคณะศรัทธาวัดหนองยาวเน่อ จะจัดงานทำบุญปอยหลวงนะ ตานโดม ตานเสนาสนะอะหยังต่างๆ ในวันตี้ 15-16 พฤศจิกายน 2568 หลังลอยกระทงไป 10 วัน ศรัทธาญาติโยมนะ 15-16 พฤศจิกายนเน่อ ศรัทธาญาติโยมนะ 2568 ขอประกาศเจิญจวนศรัทธาเจ้าข้าตังหลาย ครูบาอาจ๋ารย์สังฆเจ้าตังหลายนะ ได้มาร่วมบุญถวายเสนาสนะโดม และก็ห้องน้ำห้องต้าเวชกุฏิ ของคณะศรัทธาวัดหนองยาว ซึ่งจะได้ถวายไว้ในวันบรมพระพุทธศาสนานะ ฉะนั้นก็ขอเจิญจวนโยมป้อโยมแม่ตี้ฟังตางสถานีวิทยุนะ ได้มาร่วมบุญร่วมกุศลกั๋นตวยเน่อ วันตี้ 15 เป๋นวันถวายโดมแล้วก็ถวายห้องน้ำ วันตี้ 16 เป๋นวันหัววัดเข้า หัววัดหัววาอาตมาภาพก็นิมนต์บ่นักบ่หลายเนาะ เฉพาะในเขตอำเภอเวียงป่าเป้าก็ประมาณนะ รวมทั้งหมดนะ ก็ประมาณ 50-60 กว่าตี้ตวยกั๋นนะ จะไปฟั่งโทรมาเต๊อะเน่อ ส่วนจังหวัดเจียงใหม่เจียงฮายก็ประมาณ 30 กว่าหัววัดตวยกั๋นเนาะ รวมแล้วก็ประมาณ เถิง 2 วันนี้ก็ สังฆเจ้าก็ประมาณ 100 กว่าต๋น ศรัทธาญาติโยม เพราะฉะนั้นก็ ฝากประกาศประชาสัมพันธ์บอกบุญกับศรัทธาญาติโยมตังหลายตี้สดับฮับฟังอยู่ตางสถานีวิทยุ ได้เข้ามาร่วมสร้างบุญสร้างกุศลโดยพร้อมเพรียงกั๋น ในวันตี้ 15 และวันตี้ 16 พฤศจิกายน 2568 เดือนหน้าปู้นเน่อ บ่ใจ้เดือนนี้นะ เดือนนี้มันเดือนตุลา เดือนหน้ามันเดือนพฤศจิกา นะ งานวัดหนองยาวมีเดือนพฤศจิกายนปู้นเน่อ 15 16 นะ โยมป้อโยมแม่จะมาวันตี้ 15 ก็ได้ จะมาวันตี้ 16 ก็ได้ นะ แต่ว่าวันตี้ 15 นี่เป๋นพิธีใหญ่ เป๋นพิธีสืบโหราจาต๋าหลวง นะ แล้วก็ถวายตานเสนาสนะต่างๆ ตี้ได้แป๋งได้สร้างเอาไว้ ส่วนวันตี้ 16 นี่เป๋นวันหัววัดหัววาเข้า นะ ตึงต่างจังหวัดตึงในอำเภอเข้าในวันเดียว ในงานก็มีมหรสพ โอ้ มีซอ มีดนตรี นะ มีมวย มาค่ำมาคืนมาก็ศรัทธาญาติโยมได้สดับฮับชมต๋ามจารีตฮีตฮอยปอยหลวง นะ ของล้านนาของเฮาเนาะ ฉะนั้นก็จะไปลืมเน่อ 15 16 พฤศจิกายน 2568 ส่วนศรัทธาญาติโยมต้านใดมีความประสงค์อยากจะฮ้ายจะฮอมจะฮ่วมทำบุญ ก็ติดต่ออาตมาภาพมาได้ต๋ามเบอร์โทรศัพท์นี้ 082 049 6971 082 049 6971 นะ ติดต่อมาเบอร์โทรศัพท์เบอร์นี้ได้ เอาละ ต่อไปก็จะได้ฮับสายหน้าไมค์เนาะ จากศรัทธาญาติโยมตี้อยู่ตางบ้านตางจอง นะ ก็โทรมาได้ละเน่อ 082 049 6971 นะ ฉะนั้นศรัทธาญาติโยมตังหลายตี้ฟังอยู่ตางบ้านตางจอง ก็โทรมากั๋นได้ ณ เวลานี้ ตะกี้โทรมานึ่งสาย ก็อันว่าตัดไปเหียก่อน เพราะว่ายังบ่เสร็จจากก๋านเตสน์น้ำเตสน์ธรรมเตื้อ นะ เอาละ โทรมา โทรมาเน่อ 082 049 6971 082 049 6971 ฟังอยู่ตางใด เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน พะเยา นะ ตางเวียงป่าเป้า ก็โทรมากั๋นได้ นะ คนตี้บ่ตันฟังอี้เนาะ ก็ไปผ่อตางยูทูบก็ได้ นะ ไปฟังตางยูทูบแหมกำก็ได้ ก็อนุโมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กเนาะ หลายผู้หลายคน นะ ซึ่งก็มีแม่สมศรี ใจบุญ นะ แม่พิสมัย ศรีเทพดำรง นะ แม่อุ๊ยน้องแฮกเกอร์บ้านป่างิ้ว แม่ชนาภา ศรีทา นะ ตี้ติดต๋ามตางสถานีวิทยุ และก็ตางเฟซบุ๊กอยู่ นะ เจริญปอน สายตี้นึ่ง ใผหา เจ้า ไหว้สาเจ้า ท่านพระครู จากตางใดโยมแม่ ลำปางเจ้า วันนั้น ท่านพระครู วันนั้นปะ วันนั้นปะกั๋นนะแม่ ปะ ปะเจ้า โอ้ วันนั้นปะ ได้หันหน้าหันต๋ากั๋นแล้วเนาะ มันหลายล้ำไปเนาะ ใผเป๋นใผบ่ฮู้เนาะ เจ้า บ่กล้าตั๊กเนาะ เจ้า กล้าตั๊ก โอ้ เตสน์เนาะ ม่วนเนาะ วันนั้นน่ะ วันนั้นเฮาไปเตสน์อันมหาจาติจ้ะเนาะ ศรัทธาก็ไปกั๋นมากปงหลวงหลาย โอ้ แม่เขาอยู่เต้าแล้วก้า อยู่เต้าแล้วเลยเจ้า โอ้ ไปได้สามยกนะเจ้า โอ้ อนุโมทนาบุญนะโยมแม่เนาะ เจ้า แล้วก็แม่ โอ้ ท่านพระครูหายไปเนาะ บ่ได้จัดรายก๋านนี้เนาะ แม่น แม่น ประมาณ เพื่อจะหันห้อง หันห้องอย่างนั้น 2-3 อาทิตย์ เดี๋ยวนี้ปิ๊กมาแล้ว เจ้า เจ้า แล้วก็เริ่มมาฮ่วมบุญกั๋นไปเนาะ จ้า ตุ๊ จ้า เจ้า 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 สาธุ ต่อไปแหมสายนึ่ง เจริญปอน ไหว้สาพระ ครูเจ้า ฟังอยู่เน่อ อ๋อ บ่ได้ปะกั๋นเมินน่ะเนาะ แม่น้อย เจ้า หายไปเจ็ดเมินน่ะ สัญญาณชัดเจนเนาะ บ่าเจ๊านี้เนาะ เจ้า ชัดเจนเลยเจ้า ขึ้น 90 เจ้า มาโชคชัยน่ะ จะใดก็อนุโมทนาบุญ ฮักษาสุขภาพตวยเน่อ เข้าหน้าหนาวนั่นนะ อีแม่ เจ้า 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 แม่ขออนุโมทนาบุญตวยเน่อ แม่ไปบ่ได้เน่อ เป๋นหยัง เป๋นหยัง เจ้า แวบมาได้ก็แวบมาเน่อ เจ้า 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 โต 082-049-6971 เบอร์โทรศัพท์วัดหนองยาวนะ ศรัทธาก็โทรมา ศรัทธาญาติโยม ป้อแม่ปี้น้องตังแม่สวย ใก้กั๋นนี่ ลายดอยกั๋นนี่ก็มาฮ่วมบุญเน่อ นะ วันตี้ 15 16 พฤศจิกายนนะ มาฮ่วมกั๋นได้นะ แฟนคลับตังแม่สวยก็นักอยู่อะละอยู่เหมือนกั๋นนะ เปิ้นก็ติดต๋ามทำตวยกั๋นมา แล้วก็มาสร้างบุญสร้างกุศล ฉะนั้นในวันตี้ 15 16 นี้ก็ศรัทธาป้อแม่ปี้น้องบ้านหนองยาวก็เตรียมต้อนฮับศรัทธาญาติโยมนะ ต่างบ้านต่างจอง ต่างวัดต่างวา หัววัดหัววา อะหยังต่างๆ อย่างเต็มตี้นะ เพราะฉะนั้นก็โยมป้อโยมแม่ตังหลายนะ ตี้ฟังสถานีวิทยุอยู่นี้ ก็เตรียมก๋ายเตรียมใจ๋นะ เข้ามาสร้างบุญสร้างกุศลร่วมกั๋นได้นะ มันเมินนะ ปอยหลวงแหเตื้อนะ วัดหนองยาวนี่นะ ประมาณ 10 ปี๋ละ บ่ได้ปอยหลวงนะ บ่าเดี่ยวนี้ก็มาจัดปอยหลวงแหกำนะ เจริญปอน จากตางใดหา แม่แก้ว สิงห์แก้ว บ้านกาดโป่งเน่อ อำเภอเมือง จังหวัดลำปาง เมืองลำปาง อู้ วันนี้ศรัทธาเมืองลำปางโทรมานัก ฟังกั๋นก็นักตวย วันนั้นไปฟังธรรมก่อแม่ เฮ้ย แม่ไปบ่ได้ บ่าเดี่ยวนี้แม่เจ็บหัวเข่า เจ็บหัวเข่าแหมบ่ เปื้ออั้นก็หายก็หา เปื้ออั้นก็หาย แม่ถึงว่าน่ะ ถ้าหายมาแอ่วเน่อ ฮะ ถ้าหายมาแอ่วเน่อ เจ้า ใจ้ สี่ขาเนี่ยกะ มันเกิกนะกะ จักจวนกั๋นมานักๆ หลายๆ มาสร้างบุญสร้างกุศล มาแอ่วตังเวียงป่าเป้าพ่องลอ ว่าเปิ้นเป๋นอย่างใดพ่องหา เอี้ยเนาะ จะน่ามันกระจัดหายไปเหมือนกั๋นนะ โอ้ เฮาอัน อยู่ตังเมืองลำปาง ประเพณีพิธีกรรมตังลำปาง ตังเวียงป่าเป้าจะเหมือนกั๋นก่อหา เอี้ย มาผ่อบ้านเปิ้นเนาะ เออ เฮาก็ใค่หัน เออ มาตวยหลวงป้อก็ได้นะ มาตวยอาจ๋ารย์สมชาติก็ได้ อาจ๋ารย์พระมหาสมชาติ แต้มคมเปิ้นก็มา อาตมาก็นิมนต์เปิ้นตวย เจ้า อันนั้นบ่ต้องกั๋ว ห้อมกั๋นจะดี มาหื้อบ้านแม่จัดมันน่ะ เออ นั่นน่ะ นั่นน่ะ เอาละ แล้วมัน เอาหาแม่นะ เออ เออ เอาละ จะใดก็ฮักษาสุขภาพหายไวๆ เน่อ อีแม่เน่อ เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ เอาละ ศรัทธาญาติโยม วันนี้ก็เนื่องจากว่าคงจะมาจัดรายก๋านใหม่อยู่ ศรัทธาก็คงจะบ่ตันได้โทร หรือว่าฟังอยู่ก็บ่โทร ก็บ่เป๋นหยังนะ อาตมาภาพก็ขออนุโมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก ตี้ติดต๋ามตางยูทูบวัดฝายหิน และก็ตี้ติดต๋ามตางสถานีวิทยุ และศรัทธาญาติโยมตี้โทรศัพท์มาหาตวย ก็ขอบุญกุศลนะ ตี้อาตมาภาพได้แสดงพระธรรมเตสนาในต๋อนวันเจ๊าวันนี้นะ จงได้ดลบันดาล ปกปักฮักษาศรัทธาญาติโยมตังหลายนะ หื้อได้อยู่ดีมีสุข มีอายุมั่นยืนยาว มีอายุมั่นขวัญยืน กึ๊ดปรารถนาอะหยังสิ่งนึ่งสิ่งใด ก็ขอหื้อสมมโนมัยใฝ่อ้างนะ และก็จะไปลืมเน่อนะ 15 16 พฤศจิกายน 68 นะ เฮามีนัดบุญกั๋นตี้วัดหนองยาวเน่อนะ ขอเจิญจวนศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย มาร่วมถวายตานงานทำบุญปอยหลวงเนาะ โดยพร้อมเพรียงกั๋นตี้วัดหนองยาว นะ ฉะนั้นก็ฝากบุญนี้หื้อศรัทธาญาติโยมได้ร่วมทำบุญด้วยกั๋น ใผจะฮับเป๋นเจ้าภาพอะหยังอย่างใดก็โทรศัพท์ติดต่อมาเบอร์ 082-049-6971 เอาละ วันนี้ก็ขอนำรายก๋านมรดกธรรมกำเมืองวัดหนองยาว จากลาศรัทธาญาติโยมไปแต่เพียงแต่อี้ ปะกั๋นแหมใหม่ วันเสาร์หน้าเน่อ เจริญปอน เจริญปอน สาธุ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง